মুরব্বি, কিরকম আপনারে কইতাম, আপনে তো এখন 3 মাসর প্রেগন্যান্ট। প্রেগন্যান্ট? ইগু আবার কি জাত বাবা? বাবা, তুমি কইও, আমি যাইগি। এতে, এতে। আচ্ছা, যাও। ইগু কি জাত বেটা? ডাক্তার বেটা, ইগু কি জাত বেমার? ইগু কিতা নয়া কিতা বেমার বার অইছে? কি আন্দাজর গরম? কত গরম ভালা লাগছে। হ্যাঁ? এই কিতা রে? কিতা চিন্তা? কোথায় এক 3 দিন থাকি ও গাছো কুন্তর গুড়িত পানি দেওয়া অইছে না, কইতে কইতে বেয়াঙ্গার লাগিয়া আছি। ও যে দেড় আমার মাতৃ গাছ ওগুলো কইলেও তো পানি এক কইলে আনিয়া দিলাম নে। ও তুমি বুড়া বেটা শুনলে জানি মাতৃ জানি কোনো গাইডে দি যাইবো নি, গাইডে দি যাইবো নি। কে হুতরা নি বাবা, যাইবা নি তো সে লইয়া। সারাদিন খালি গরম, গরম ভিতরে, খালি সারাদিন গরম ভিতরে চিন্তা করে। সুখ বেশি ধরি নিছে, বেশি ধরি নিছে। নাতি না দেখু, ইগুর বাবা, অত লম্বা অইছে, চিন্তা করছে, টান, টান, ডঙ্গে ডঙ্গে ঘুরা লাগছে। কিতা অইছে? অত চিল্লাও কিতা? কিতা অইছে না কিতা ওখান কো? কিতা অইছে না কিতা? ও যাই 3 দিন আগে কইলাম তোরে বুলে, ও গাছো কুন্তর গুড়িত পানি উনি দিতে। আমি কাম করতাম না, কুন্তর পানি দিতাম। তে তুই যদি ভাত না, তে তো নাতিনরে কইতে না নিবা। ইগু দেখা যায় ঠেং লম্বা অই গেছে, এখন বড় অইছে, যেদিকে ইচ্ছা ওদিকে যা, যেদিকে যায়নি। চিন্তা করতে জিগাইয়া জানি, আমারে কয়নি, আমারে কয়নি বুলে বাড়ি যাইয়া, হবায় যাইয়া। ওরা না মাতিয়ে তো তুমিও পারো না একটু পানি দিতে। ওই, আমার কিতা তো নাই উঠলেন নি, আমার তো নাই উঠলেন, তোমার লেখান আমার জোয়ান কি খালি উঠলিয়া উঠিয়া খালি আমি কিতা কাম কাজ ফালাইয়া আইয়া দিতে আসতাম নি পানি। চিন্তা করতে কি স্যার তো তুতার এই সইছে, এই, আতো লাঠি আছে, বুঝছো, তুই গুছা খান উঠাইস না। এরে, ফাউরিলাও নি হেদিনর কথা, হেদিন কিতা করছিলাম, আত আর আতর জাগাত রইতো নায়। খালি সইয়া দেখো না তুমি। আমি কুনু মারমু নি, ইটা তো কইলাম আর কি, কইলাম, তামাশা করলাম আর কি। তুমারে মারতাম আমার কুনু তনাই বাইয়া উঠের নি, আর গুছা উঠি যায় না নি, কতবার অত মায়া করি কইলাম, কইলাম বুলে অনো পানি দিও আর না পারলে নাতিনরে কইও দেবার লাগি, দিছো না, ও তুরা গুছা উঠি গেছে। এরে, বলার মাতিও না। নাতিন ওরে যেরকম আমি কন্ট্রোল করতে পারি না, তুমিও পাররায় না। আজকে বাড়িত আইলে ওগুরে কড়া শাসন নেও। ও, কিতা করবায়? শাসন তো নেওয়া লাগবো, নিতায় কিতা? শাসন আমার তো নাই কুনু। আবাইয়া উঠেনি, তুমি এক কাম করো, তুমি আমার থুড়া সাথ দিও, ডর করে। ইগু আরো গুন্ডা মারা অই গেছে এখন, কিতা করবায়? এক কাম করবে রে। তুমি তো পারতায় না, তুমার কাম কাজ দিয়ে একটু ঘর থাকি কইলে অইলে এখন দুয়ার করি দেও। আমিও দিমু পানি, ওটা কিতা করবায়? ইটা তো আর আমার চাওয়া চিন্তা করা লাগবো, বিপদে তো আমি বুড়া বেটা। উবা, আমি লইয়া আই। যাও, কিতা করবায়? কিতা করতায়? বেটি, বেটি গো, যে বান্দা ঝাড়ুর লাগান, একবার ইলা গুছা উঠে জানি হয়, পা তো লাঠি দি বাড়ি বাড়ি একবার চেষ্টা করি দিতাম। আগর তো নাই, নাই আনলে দরিয়া, চুলমুটি দরিয়া, এক চুল দিলাইলাম অনে। ডর করে যদি গিরি যায়, মাঝে মাঝে আস্তে আস্তে আমার ঠেলা ধাক্কাও করে, ডর করে নানি, হোসা ডর করতো নানি, হোসা খাইবার আনি নাতিন। নাতিন আই যাও, আই নাতিনর একদিন কি আমার একদিন তান লম্বা, লম্বা, লম্বা ঠেং, ওখানে বাড়ি আইয়া বাতি করমু। বুড়া বেটা আমি, আমার অত বয়স অইছে নি, ওটা কাম কাজ করার চিন্তা করতে নি, অত মেহনতর গাছ গুছ ওটা আনিয়া তো আপনি তো গুড়িত পানি উনি দেই। বন্ধু লাল গোলাপি ফুল রইলায় ঝুলি, তুমি এসো, এসো আমার প্রিয়। ও বেয়াই। বেয়াই? হ্যাঁ? কই যাও? পথে ঘাটে কিতা বেটিন থাকলে মাতা লাগে নি? গো মাই গো মাই গো মাই গো, বেয়াইনর লগে মাতাইতে আমার তো কুনু আইনর কুনু দরকার আমি মনে করি না। বুঝলাম না, বেয়াইনে মনে কয় কথাটারে আসলে মাইন্ড করিলাইছো। আমি তো তুমারে আপন বেয়াইন মনে করিয়া একটু কথা কইতাম চাই, একটু আনন্দ ফুর্তি করি, আরে জাস্ট, আর অন্য কিচ্ছু নায়, মাইন্ড করবায় না। বাদুরে ছুইয়া বড়া বার করিলাইছে, এরপরেও তুমার লুচ্চামি যায় না নানি? বাদুরে ছুইয়া? না, না, ইটা লাগি মহা শক্তিশালী ফাইল আমার লাগি তৈয়ার করা অইছে, কোম্পানি তৈয়ার করে, যার কারণে ইটা বডি ফিটনেস করা কুনু ব্যাপার না। মাত্র এক সপ্তাহ বেয়াইন, তুমি যদি আমারে একটু প্রশ্রয় দেও না নি, ইটা শক্তি আমি আর ঘুরিয়া আনতে আমার মাত্র 2 দিন সময় লাগবো। ও বাগর নালি শাক, এর মধ্যে আবার কিতা খাটল বিছিনি? না, না, বেয়াইনে মনে হয় রীতিমতো আমারে অপমান করিলাইছো। আসলে অতটা ভাবার কিচ্ছু নাই, বুঝছো না নি? তুমার মতো বেয়াইন আমার 2-3 ডজন জাগা করার মন উপরওয়ালা আমার দিছে। যাও না, 2-3 ডজনরে গিয়া জাগা করো, আমারে ছাড়ো ইন থাকি, আমার পিছে এরকম গুড়গুড় করিও না। আহা, ছাড়ার তো কুনু প্রশ্ন অয় না বেয়াইন, তুমি তো আমার একমাত্র বেয়াইন, তুমারে আমি হেডলাইনো রাখছি, ভবিষ্যতেও রাখমু, অসুবিধা নাই। যাও আগে ওষুধ খাইয়া নিজের বডি বানাও, এরপরে দেখমু নে। ওষুধ না, আচ্ছা, খাইমু, ইটা তো সময় সুযোগের ব্যাপার আছে। আর আমার তো প্রয়োজন নাই, তুমি বিয়াইনে যখন সাজেশন দিলাইছো, অবশ্যই আমি এক সপ্তাহের মধ্যে ইনশাল্লাহ চেষ্টা করমু যাতে এই মহাশক্তিশালী পাইল খাইয়া আমি একটু তাকড়া হইতাম, আর বিয়াইনের প্রয়োজন আছে আমার। এক পাও গাতো আর এক পাও রইছে পারো, আর নিজেরে কিতা কিতা ভাবো, হ্যাঁ? কিতা আছে আমার রাখার আয়নার মধ্যে গিয়া একবার দেখিও। আর এমনেও মাথা গরম, মাতিও না আমার লগে, কই যাইতা যাও কি চুপচাপ। ওহো, যাইও না বন্ধু, একা যেও না, আবার দেখা হবে। আরে ভাই, আই রাইত ভাত খাই দেখ। আর দম লাগাও না, ভিতরে খালি খালি বারো রাত, তা করে কিছু বুঝবাই না। বেশ খাই দিছি। বাহ। তোমারে লইয়া নানি একটা সমস্যাত পড়ছি। মানে রুগী দেখতাম না, তোমারে ওষুধ দিতাম। কিতা কথা, এখন বেশ খাই দিছি, খানি আছিল বালা, আর খাই দিছি তোরা বেশ। আর এখন খালি উল্টি উল্টি ভাব করে। একটু কমাইয়া খাইও, তুমি তো খানিত বই আনলে আর কোনো চিন্তাও করো না। একটু কমাইয়া খাইও, লিমিটেড খাওয়া বালা। এখন আপাতত কিছু করার লাগি একটা কিছু দেই। হ্যাঁ? তোমার মুখো পান? তোমারে একদিন কইছি না নি পান খাইতায় না? হ্যাঁ। খানির মাঝে তো পান একটু খাই, আর কিছু খাইনি। আপনে দেখবেন নি, মানুষে কত কিছু খার, গুটখা খার, সিগারেট খার, কিচ্ছু না। খানির মাঝে এর যদি আপনে বন্ধ করে নেন, আমার জিন্দগি তো এবারে আর বন্ধ দিয়ে যাইব গিয়া। খাও, অসুবিধা নাই, একটা লিমিটেড খাও। আর তোমারে কইছি, ইখানো আইয়া যদি এরকম খাও, তে কি, তোমার যদি এই অবস্থা, তে বাইরে থেকে মানুষ গিয়া তারা কিতা করবে? একটু গরো, একটু লিমিটেড খাইও। তোমার তো আমি বুঝ পাই না, দাঁতে আর মনে হয় মুখে সবসময় ও পানে আর গুয়া থাকে। একটু লিমিটেড খাও, বুঝছো নি? ঠিক আছে স্যার, একটু কমাইমু, কন্ট্রোলের ভিতরে আবার। স্যার, ঠিক আছে। আসুন, আইতাম নি? আইন, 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 আসুন স্যার। আইন। বই। স্যার, আমার তো মাথা ই পর্যন্ত যন্ত্রণা করে, মনে হয় আমি মনে পাগল হই। যাই মিয়া, আবার চেক আপও করলাম না, কইন পাগল হই গেছো। ডাক্তার আমি না তুমি? দেখি একটু চোখটা দেখি তো। দেখি একটু জিব্বাটা দেখি। এই সমস্যা, বেশিরভাগ এই সমস্যা। একটু গুটখাটা কম খাইলে কিতা হয়, হ্যাঁ? আমি তো গুটখা খাই না। ওই, তোমার জিব্বা দেখিয়াও তো বুঝা যায় তুমি গুটখা খাও না, না নি? ম্যাডাম, তোমার বিয়া হয়ে গেছে নি? ই কিতা কয়? ইগু তো স্যার খালি পাগল না, ইগু তো মহা পাগল। আপনারে কিতা কয়? কর আপনে বলে ম্যাডাম। ইন তো ম্যাডাম না, ইন স্যার। ওই, ওই, মাত তো ঠিক আছে। আমারে ম্যাডাম কয়, ইগু তো আধা পাগল না, ইগু পুরা পাগল। দিলেও না। বান্দর বাড়ি যাইতাম, আইমু তাড়াতাড়ি। কিতা গো, কানো যাইতায়? না, বান্দর বাড়ি যাইতাম। কেলেং কেলেং করি। ভাবি, বারো নি, বারো যাই, বারো যাই। আমি যাইছি। ভাবি, ও ভাবি, দৌড়িয়া, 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 দেখো, এই। তোমায় দেখলে। আনিস ভাই নি? ওই, বারো, আইছো বারো। নি? আমি কই না, দুই দিন থাকি তোমারে দেখি না, বেমার উমার নি না কিতা? বেমার, আমার বেমার আমার মনে পড়ে না। বেমারে আমারে ডরায়। বেমার তো এম বড়। মা তো আমি গেলাম গিয়া কারবারে গিয়া কাম খাইছি, কাম খাইয়া দুদিন আমি কুমা থাকলাম কইতে পারো, বেহুশ, ভাই, বেহুশ থাকলাম। তোমার দেখা করে যাচ্ছি বিয়া দিবা লাগে। এগুলো কেন যায়? এগুলো তো আর কিতা, কইয়া পারি না রে বা, কিতা করতাম। বিয়া দিবা একটা কথা শুনে না। আচ্ছা, বউ, চেয়ার আনি। ওই, বউ, আনি আয়। তুমিও আনো, বিকাল ফোন করি। তে বালা আছো নি? আছি বালা, বালা আছি। কিন্তু তুমি দেখি রাগ অই গেলায় আইজকাইল। বুড়া কিতা সাতান নি? আমি কুন দিন কইলাম বুড়া বদলাইলাও? আনিস তো এক সময় খাড়া তোমার দরজাত। খালি কইতায় আর আমি আইতাম। মনো পারে দিমু, বুড়া মারি ফেলাই দিমু। বুড়াই বালা লাগে, খেট খেট করে। বদলাইলাও। আমি কিতার লাগি ইনো পড়ি রইছি, তুমি তো বালাউ জানো। খালি কাম খান হাসিল অই যাউক, এরপরে বুড়া বুড়া থাকউক, আমি আমার যাইমু গিয়া। জানো তো, এই বুড়ার যন্ত্রণা কে সহ্য করতো? সারাদিন খেট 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 করত আছেও, খালি এক কারণে আমি পড়ি রইছি। ওই, ওই, মরবো, মরবো। এমনে মরবো, বুঝছো নি? বুড়া মরবো। কানো পড়িয়া মরবো, কি আর কি কে দেখতো, ইয়াল কুত্তায় খাইবো। শয়তান বেশি দিন বাঁচইন না, মরি দিবো। মরি গেলে শান্তি পাইলে তুমিও। আর জিও করলিম, সংসার এখান বান্ধিলিম দিও না, আল্লাহ যা করে, বেটি কথা এলে। এরে, জানো তো, তোমার লাগি আমার আলগা এখন মায়াও আছে। কয়দিন থাকি তুমি আও না, আমি কই কিতা জানি অই গেল, খানিত রুচি কমি গেছে। এর লাগিও তো আমি রাগ অই গেছি। আর এই নৌ গরম আসলা, খেটখেটি করিয়া কুনবায়দি গেছইন, কিতা কইতায়? ওইখান আমিও জানি, আমারও মায়া, তুমি কইলে তো খালি দিরিম, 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 ওসব খালি চিনকায় দেই। দেখো তোমার কথা মনে হয়। আমি যেন বিদেশে গেছিলাম কদিন, আরাম পাইছি না, খালি তোমার কথা জানে, বুঝছো না নি? আমি জানতাম এটা। জানো বল। কিতা জানিস? ও, তুমি আইছো নি? আমি আইছি নি মানে বুঝ পাইলাম না। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা অইলো দেখি, চেয়ারো বইয়া গপ মারো। বও। বও, বইন। না, কই গেছলাম কি বিদেশ, আর কই ভাবির লগে কই দেখ না, গপ করি। তোমারে দেখা যায় না, তোমারে বাড়িত যখন পাইছি না, কই ভাবির লগে দুই গাল গপ করিলাই। ও ভাই। কানো গেলায়, গামে গেছো দেখি। যাইতাম আর কানো, যাইতাম কানো, মাথা এখানো বিষ করে। ও, বাড়ি গেলাম, সাত্তারে কইলো, তার চশমা ওখান লাগাইতাম বুলে, মাথার বিষ কমবো। ও লাগাইছি চশমা। চশমা আমার সুন্দর লাগের নি? লাগে সুন্দর, বুড়ার সময় ঢং। আচ্ছা, ভালা আছত নি রে তুই? ভালা, আমি সবসময় ভালা, জীবনেও বেমার পড়ি না তো। ও, বেমার তুমি পড়তায় না, আমি জানি তো তুমি খাল, তুমি দুনিয়াই বান্ধিয়া আইছো, দুনিয়াই বান্ধিয়া আইছো, আইজ কিতা মনো করিয়া আমার বাড়ি? তাকে আইলে কই আর, আমি কোনো নয়া আইনি, আমি তো প্রায় সময় ও 4-5 দিন আইতে পারছি না, তোরা বেমার দেখাত গেছিলাম এখানো, বুঝছো না, ব্যবসায়। ও ওটার সমস্যা আমি পারছি না ঝামেলা, আজকে উঠিয়াও, বিয়ানে উঠিয়াও, মুতিয়া মুখ ধুইয়াও আইছি। তে এক কাজ করো, তুমি দেন গপ করো, আমি চা শরবত লই আই। আর তুমি যাইও না কিন্তু, আমি আজকে মুরগি একটা জবো করছি, খাইয়া যাইবায়। না, তুমি যখন কইলিছো, যে লাগাত কইলিছো, খাইয়াও যাইমু, যাইতাম নায়। আর বেটিও বাড়িত নাই, 15 দিন থাকি আসতো ন। তাকে দিমু, রাইত রইলে রই দিমু, বুঝছো না নি? আর বেটি যাইতো না, তালাক অই দিবো, বাপ ভালা নায়, যাইতো না, খবিস। ও, আচ্ছা নি, ওই না, বাচ্চা এগু খাইয়া যাইও, কইলিছো নিশায় কিতা করবায়, বাচ্চা এগু খাইয়া যাইও। খাইয়া যাও, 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 চা শরবত রেডি করো, যাও। কিবা কিতা, কিবা কিতা, বুঝো তার মনে হয় হামাই দিবা লগে করো না কিতা। না, কই দেখি, পড়ন দিন উস্তা উস্তা খাইয়া। তোমারও তো দরদ উঠলে কি, দরদ উঠলে কি, বুঝ পাইলাম না, আমি তো মাততাম পারলাম না, অত সময় সামনে অইনো, ওটার লাগি। তুমি কিতা খালি মাছ কইনোর গন পাইলেও মেকুরর লাখান আইও দেখি হঠাৎ করি। তোমার কিতা খাল চামড়া কুন্তা নাইনি? একজনে মায়া করিয়া খাওয়াইবার লাগি কর, মায়া করে একজনে আইতাম তো, মায়া করলে তো আইতা। আইতা, তোমার কিতা খাল চামড়া নাইনি, পেট লইয়া আইও তুমি যে চিন্তা করতে নি? ও। কিতা ও, ও কিতা? কানো গো ভাবি, ও বা, আছে, উল্লাই দিলা বেজ্জত করলা, দে গিয়া। তোমার মাংস তোমার জামাই লইয়া খাইও। আছে বাদি। শব্দে আইও না, শব্দে আইও না, তুমি চা নাস্তা রেডি করো, রেডি করো, ভাই, হাদাম। আমার মনে মনে যেখান যদি হাসা হাসা যদি কোনোদিন খালি তুরা লিন ভাইমু না নি, কইলে বুঝবায় রে তো, বুঝবায় রে। আমার একটা ইজ্জত আছে, একটা সায় সম্মান আছে গাঁও। না, এমন কিচ্ছু নাই। আর তুমি যদি মরি যাও, মরি যাও, দায়িত্ব আছে না, এটা দেখাশোনা করা লাগবো তো। কিতা, তে তোমারে দায়িত্ব দিয়া দিতাম কি নি? তোমারে দিলে যে আমার নাতিনে তো আছে, তোমরা আমার নাতিন আছে, নাতিনে চাওয়া চিতা করবো। নাতিনে কো বিয়া দিলে আল্লাহ ঢুকু বইলে জামাই চাইয়া। ওলা অত জামাই এগু ভাইয়ার না, গোর জামাই বানাইতাম। চিন্তা করতায় নি, মতান্তরি করতায়। আপন বেয়ার লাগান বই থাকছো, যত মা দুনিয়া। যাও গিয়া, তোমার মাংস তুমি খাও। যাও গিয়া গো। যাই যাই, কিছু হওয়া খোয়া লাগে নি, উঠি মারি। যাই যাই, ভালা করছো, ভালা করছো। চিন্তা করতায় নি। আমার লগে সারাদিন খেট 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 করবা, আর গাঁয়ে গাঁয়ে চক্কর মারবা। ওখান সুন্দর করি একটু পরিষ্কার করলে কিতা হয়? বুড়া মানুষ ওটা পরিষ্কার করো না বইয়া বইয়া। ইতাত নাই তাই। সুন্দর জিনিস তাইন দেখতে পারইন না। কিতা করবা? তুমি দেখি। না, বাজি আইলাম, কই বাজি, বুড়া বেটা বাড়িতে রাখা। কিতা করো না, কাম করো? ও তো, ওটা দেখো না, পরিষ্কার করিয়া। আল্লাহ, পুরাই লইরা। আমি নিলে এটা কাম করা লাগতো না। কিতা করবা? কাম তো করতে লাগে। তুমি এটা কাম করো। বুড়া কেন? করো না। ওই আর বুড়া বেটা করে মারিলাও না, এটার লাগি। আর যে হইছে, জাগা জমি তো কিছু নিজর নামে, জাগা জমি কিছু নেও। এটা বেটা কতদিন মরবো বুঝছি না, জাগা জমি ওরা কিছু করতে পারছে না। আর আমরা বালা গেলাম, কি গেলে আর তোমার জাগা, আমার জাগা এখন মিলাই যা, আমরা তো নিজে নিজে খাল হইবে। আর বুড়া বেটা দেখো মারা যায়। না, না, মারলে হইতো নাই। মারলে তো আমি সম্পত্তি গুণ আমার নামে নিতাম, তখন আমার নামে করছি না। আর তুমি দেখো খালি বেইমানি করিও না, আমি কিন্তু তোমার ভরসায় সম্পত্তি সব আমার নামে করিয়া। আমার যে শরম করে যাইছে। কিতা হইল বুঝ পাইলাম না। কিতা আরম্ভ হইছে? না, ও তো গপ করিয়া। কিতা গপ কররা? না, তাইন আইছইন, আমি ওটা পরিষ্কার করিয়া, জাবরা জমছে, ওটা গপ করিয়া। এই, তোরে না করছি না, আমার বাড়ি আইতে না? জানো, আমি একদিন না করছি, তোর কানে যায় না নি? কানে যায় না নি? এই, তোমার লগে মিলা পাইছো। আমার লগে কিতা মিলা? আমার লগে তুই মিলা, তোর লগে ইনু। আচ্ছা, মেয়ে তো আইছে, মেয়ে আইছে। এই, এই, না, না, ভাই। এই, কিতা কস? কিতা, কেমনে মারি মারি? কিতা মারবা তুমি, মারতা কিতা? হ্যাঁ? কিতা কস তুই? তুমি তোমার বেটি মারতা কিতা? কিতা কও? কিতা বেটি মার? আমার বেটি আমি মারমু নি, আর কোনটা? আমি বুঝবাই, আমি চিন্তা করি নাই। বুড়া এটা হিসাবে মাতে, এই, কিতা কস? হ্যাঁ? কিতা কস? তুমি কিতা মনে করছো আমার? হ্যাঁ? কিতা মনে করছো? কিতা মনে করছো? আরে, এই, আরে, এই, কিতা, কিতা করি রে? এই, এই, বাচ্চা, বাচ্চা। পানি, পানি রে। পানি। ওই বাচ্চা আছে রে, বাচ্চা আছে রে। ও ভাবি, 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 বুড়া মারি দিছে, ভাই, তুলো, তুলো, ভাবি, তুলো, ভাই, ভাই, ইয়াল্লা, ইয়াল্লা, মারি দিছে। কিতা অই গেছে? কিতা অইছে, কিতা অইছে, কিতা অইছে? বেহুশ, ভাই, ভাই। ও, কথা, কথা কইলা, কিতা অইছে? কিতা অই গেছে রে ভাই? উঠো, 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 উঠো। ঘরো চলো। উঠো, উঠো। আস্তে আস্তে উঠো। ডাক্তার নেওয়া লাগবো নি? কিতা অইলো তার? তুই ডাক্তার নিয়ে যাই। আস্তে আস্তে। ডাক্তার নিয়ে যাই। এ, কিতা অইছে, কিতা অইছে তান? আর মাতিস না। ও, আচ্ছা, মাথা ঘুরে, প্রেশার হাই অই গেছে, পড়ি গেছে। ধরো, তুমি ধরো, ধরো, তুমি ধরো, ধরো। ডাক্তার কাছে লইয়া যাইতাম। ডাক্তার লইয়া যাও, আমি তোরা খাওয়া আছে, আমি আইয়া যাও। না, বা তুমি আও। আইয়া, তুমি যাও। কিতা কইলা বা? যাও, তুমি যাও। তারা সব খায়, তুমি যাই কি? যাও, যাও। দেখো, দেখো, দেখো। হায় রে, হায় রে। দাঁড়াও, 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 আস্তে আস্তে, ও তো আইছে, ও সামনেও। চলো। হরিয়া বুড়া, বুড়া করে। কয়জন নি? এ, কিতা অইছে? একটু দেখো চাই। বল, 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 বল। বলো। এখানে বল। বই আপনি। এখানে বল। এই মুরব্বির কিতা অইছে? আমার কিতা অইছে? ও, আমার উপরে রাগ করিয়া একটু গরম অই গেছলা। আর মনে হয় প্রেশার উঠি গেছে মাথার মধ্যে। আখতা দেখি পড়ি গেছইন, পড়িয়া তো তাইন উল্টা পাল্টা আরম্ভ করছইন। ও দৌড়িয়া আপনার কাছে লইয়া আইছি, দেখইন একটু কিতা অইছে তার। ও, আচ্ছা, আচ্ছা, বুঝছি। এই সে ধরো সেন একটু। দেখি মুরব্বি। আপনি লাঠি হোক, ভাই, যাই। এই চশমাটা, একটু চশমাটা খুলো, হ্যাঁ। আচ্ছা, আচ্ছা। চশমাটা খুলো। দেখি একটু চোখ দেখি। আচ্ছা, আচ্ছা, আচ্ছা। আমি আপাতত একটা ওষুধ দিয়ার, তো তানে ইটা খাওয়াইবা। আর 3 দিন কুর পেশাব জমাইয়া লইয়া আইবা এক টাইম, ঠিক আছে? পেশাব? পেশাব দি ডাক্তারে কিতা করতা? নিয়াম বুড়া বেটার পেশাব দি কিতা করতা? মুরব্বি, তুমি অতটা বুঝতায় না। যেটা কইছি ওটা করিও, বুঝছো নি? 3 দিন কুর পেশাব জমাইয়া তুমি একদিন লইয়া আইও। এক টাইমর পেশাব নি? এক টাইমর পেশাব। আচ্ছা, 3 দিন। ও, 3 দিনর জমাইয়া লইয়া আইবা, আইলে একটু মেডিকেলের রিপোর্ট আইবা, দিবার অইয়া আপনার রোগ ধরা পড়বে। রোগ ধরা পড়বে, ঠিক আছে? আমি লেখিয়া দেয়ার আপাতত প্রেশারর দোয়াই, ওটা খাইও, ঠিক আছে? আচ্ছা, আচ্ছা, লাঠি গুজো, আমার লাঠি গুজো। ওই লাঠি আছে, লাঠি আছে, ও আপনার লাঠি। এই। ও নেই। আচ্ছা, তুমি মাতিও না, কম মাতো। আর আমি স্যার বুঝছি, 3 দিনর পেশাব জমাইয়া এক টাইমে লইয়া আইতাম। আচ্ছা। আচ্ছা, ঠিক আছে। তে দাবাই দিলাইছইন নি লেখিয়া? হ্যাঁ, ও দোয়াইটা খাওয়াইও আপাতত, বুঝছো নি? আর লইয়া যাও, একটু রেস্টর প্রয়োজন, তানে একটু রেস্ট দিও, ঠিক আছে? আচ্ছা। আর তানরে কইয়া দেন, একটু কম কথা কইতা, খুব বেশি কথা কইন, তার লাগি আরো অসুস্থ। আপনে একটু কম মাতবা, ঠিক আছে? আচ্ছা, ঠিক আছে, চলো। আর যেটা দোয়াই দিছি ওটা খাওয়াইও গো। আপনে মুরব্বি মানুষ, একটু কম কথা কইবা। ধরো। এই ধরো, ধরো। ধরো, ধরো। একটু আগাই দাও। জানো, আরাম না থাকলে কুনটা আরাম লাগে না। আমার সর্দি রইছে রে, জমলো না সর্দি। দেখো, দাদা, তুমি কিতা অবস্থা? পরিষ্কার করার কেউ নাই। এগুলো কিতা বা? অত বাজে গন্ধ, রানোর করতে কি মুখে রাখছে কিতা জানি। কে জানি কিতা রাখছে আনিয়া গো। এই লই দিছে গো কই। ডাক্তার বেটা, ডাক্তার বেটা কিবা চেম্বার আইয়া আছে। এই তো ভাটা আইয়া আছে। হ্যাঁ? চিন্তা কইলা নি? ইকু তাকি ভেসা বিউটা খানো গেল। হেই, এই খানো গেল ভাই, সাই। ওই সাই, খাও, খাই মারাউনি চিন্তা করতরায়নি। কিতা হইছে? কিতা হইছে না ভাই, সাই? ওই সাই। এই, ইগুর ভিতরে পেশাব জমাইয়া থইছে, 3 দিনর এক টাইমর পেশাব। পেশাব কিতা হইছে? খানো কিতা হইছে? অইতো, এগুলো কত বাজে গন্ধ কিতা? বাজে কিতা, বাজে গন্ধ? ইগু যেটা বাজে কিতা অইছে? কিতা করছো? ইগু কিতা আছলো? আমি দেখছি না তো, আমি কিছু করছি না তো। হ্যাঁ, কিতা করছ? দেখছত না, দেখছত না, করছি না, মিছা মাতস কিতা লাগি? বউত সহ্য করছি, বউত সহ্য করছি, চিন্তা করতরায় নি। অউ যে 3 দিন থাকি জমাইয়া রাখছি, পেশাব ডাক্তরর গেছে লইয়া যাইতাম, ডাক্তর বেটায় কইছে পেশাব লইয়া যাইতাম, ইতা ফাইজলামি মাতে খাওয়াইবো নি? ইনতে কি করতে দিছে? তুই সারা দেখছো, আর করতে দেখতো, আর করতে কিতা করতো, তুই কিতা করছস? মানে আমার পেশাব উঠাই দিলে আর করি, আর নইলে তোর দিনের মন্দ কাজাই দিব। মারিলাইছে রে, আজকে তো বেটায় আমারে মারিলাইবো। বেটা আজকে মাথা গরম অই গেছে। এই মন্ত্র পড়স কিতা? মন্ত্র পড়স কিতা? তোরে কইছি আর পেশাব লাগবো মানে মানে। ইটা ফাইজলামি পাইছত নি? ফাইজলামি। না, না, আমি রাখছি, রাখছি, রাখছি। আর এক বোতলও নিয়া আমি রাখছি। আমি ফাউরি লাইছিলাম তুমারে কইতাম। ওরা রাখিয়া আমি ও আস্তা নিয়া ডাকিয়া ডালিয়া রাখছি আমি। আমি ভুলি গেছিলাম, আমি কইতাম। আমি আনি, একটু উবাও তুমি, আমি আনিয়া দিয়া। ধর, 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 লইয়া চিন্তা করতরায়, চিন্তা করতরায়। মাথা গরম অই গেছে। ডাক্তর বেটায় কইছে 3 দিনর পেশাব জমাইয়া লইয়া যাইতাম। বেটায় টেস্ট করতো, টেস্ট করিয়া দেখতো, রিপোর্ট উপোর্ট দিত। চিন্তা করতরায়। জলদি লইয়া আয়। না, কালারটা পুরা অরিজিনাল আইছে। গরুর সেনা করিয়া তাইন টেরও পাইতা নায়। নিয়া দিলাই। আমিও পিঠা খাইলাম না, বাঁচি গেলাম। আর তাইনও লইয়া গেলা গিয়া। কিতা অইলো? অত সময় লাগে নি? ও আইছি, আইছি, আইছি। আইছি। ধরো, ধরো। ও নাও। কিতা বে, ইগুটা অত লাল অইলো কি? ইগুন রইতে রইতে লাল অই গেছে। হাছা কস নি? ওই। ইগুন তুমারও। হাছা কইছি তো। আচ্ছা, আচ্ছা, ঠিক আছে, তে যাও, করো না। আচ্ছা, তে এই সাইকেল লইয়া লগে লইয়া যাইও। একলা যাইও না। আনো গো। নাতিন। আইয়ার। আইয়ার। বেহুশ করি লইলা একবারে। আও, ডাক্তরর গেছে যাইতাম, খাই যাই কইলাম তুমারে। গাড়ি লাগে না নি, গাড়ি লাগে না নি, আও। ডাক্তরর গেছে, চেম্বার যাইতে ভাত। এখানে অ্যাডভার্টাইজ করা হইছে না? করলাম তো, ওই ওর দোকানও লাগাইলাম, রফিকর দোকানও লাগাইলাম, এটা তো বিজ্ঞাপন তো জায়গায় জায়গায় আমি পাঠিয়ে। ভাই তো আপনি ডাক্তার বেটা। হ্যাঁ, I, I, I. মুরব্বি একটা আনে। আও। আও। যাও, খান্দা, আমার খান্দা থেকে উবা। ও, তুমি ওনো বারো যাও। ও, হরি যাও। ও, নাতিন ওনো উবাও। বও। ও, মুরব্বি, এটা কিতা? ইটা মনে হয় আপনার লগে তাইন আইতে মনে হয় বিকা চা লইয়া আইছে। ও। এ, দূর, দূর, চিন্তা করতে নাই। ডাক্তার বেটা, খাইলু হই যায়, পেশাব লাগে। ও নেউক্কা আপনার পেশাব। তে ও ভাই, হরাইলা তো, অনো তো, অনো তো, ওগু। ও, ও, যে আপনে কইছিলা 3 দিনর পেশাব জমাইয়া আনতা, ওগু মনো কর। ওই, ওই, ও, পেশাব ও, আনছি। আমি আর মনো করছি না। অতটুকু আনা লাগেনি, একটু কথা কইছি, ই পুরা বোতল ভরিয়া লইয়া আইলা এখানে। ও, হুনো, ও, কইলা না, ওরা 3 দিনর পেশাব জমাইয়া আনতাম, ও তো আনলাম। ও, তাইন আর 3 দিনর মাঝে আর ওয়েস্ট অইতে দিছে না, 3 দিনর 3 দিন সারা রাখছে। অতটুক পেশাব, বাপ রে বাপ। মুরব্বি একটু কমাই আইতা, আচ্ছা, যেতাও। এই একটু ওটা জেলা চেক আপ লাগি ফাটাছে। আচ্ছা, ঠিক আছে। ওটা আমি ফাটাই দিই, না? হ্যাঁ, ফাটাই দিই, যাও। আচ্ছা। ল্যাবো গিয়া ফাটাই দাও, ঠিক আছে? একটু চেক আপ হয়ে যাবে। বেটার মুখ থাই রে, হায়। আচ্ছা, ও ভাই, আচ্ছা গো। ও ভাই, আচ্ছা, আমার খান্দা তাই হলো। ও আমার নাতিন। হ্যাঁ। ওই গুটা কয়দিন থাকি ওলা। খালি মাথার মাঝে যন্ত্রণা করে, মাথা বিষ করে। মাথা গরম গরম না, একটু দেখাও না, ডাক্তার তো তোমার মাথায় ঘুরি, তাই না? মাথা ঘুষাইয়া দেবো গো। মাথাত নি? ও মাথার মাঝে কিতা, খাল হাওয়াইছে, খালি বিষ করুন। আচ্ছা, আচ্ছা, আমি একটা ঔষধ লিখে দিমু। আর মুরব্বি, তান কমছে নি? একটু প্রেশার কমছে তো? কিওর কমতো? আগে থেকে আরো বেশি ফের ফের করে। ও, একটু মুরব্বি তুমি কম মাতিও, ঠিক আছে? একটু কম মাতিলে তোমার, মানে, মাইন্ডটা একটু ফ্রেশ হইব। মাইন্ডটা বেশি লোড দিলাম না, তার কারণে এই সমস্যাটা হয়। একটু কম মাতাইও, ঠিক আছে? আপাতত আমরা মাতানি লাগে না, তার মাতার কারণেও আমরার মাথা সব নষ্ট। মুরব্বি, একটু আপনে কম মাতিবা, যেটা দোয়াই দিছে ওটা খাইও, এখন আরো কিছু অ্যাড করিয়া, ঠিক আছে? ও, রিপোর্ট আইছে, স্যার। রিপোর্ট আইছে। এই, ও নে। কিতা হইছে, ডাক্তার বেটা? কিতা বে, রিপোর্টটা ঠিক আছে নি? ও বুড়া মানুষর রিপোর্ট ও আইছে তো। তাইন যে বোতলো পেচ্ছাব লইয়া আইছলা, তবু আমি লইয়া গেছি রিপোর্ট। আইতো তো ওকে যে রিপোর্ট দিছে, তো ওটাও রিপোর্ট। ওটা তো? হয়, হয়। কিতা হইল? ও, এটা কোনটা কই নাই? নিচে কিতা রিপোর্ট কিতা, মনে কিতা হইল? মুরব্বি, কিলা কইতাম আমি ভাষা খুঁজিয়া পাইয়ার না। রিপোর্টটাও ঠিক আছে, সবটাও ঠিক আছে। কিতা হইছে? আমার কিতা বড় কোনো বেমার উমার হই গেছে নি? আমি কিতা বাঁচতাম না নি? ও, এটা কোনটা খবর, এটা ইয়ারে চিন্তার মধ্যে ভালা লাগে নাই। ও, কিতা হইছে রে বাবা, কইলাম। মুরব্বি, কিরকম আপনারে কইতাম, আপনে তো এখন 3 মাসর প্রেগন্যান্ট। বইও, আমি যাইছি। এদিকে। আচ্ছা, যাও। ইগু কি জাত বেটা? ডাক্তার বেটা, ইগু কি জাত বেমার? ইগু কিতা নয়া কিতা বেমার বার অইছে নি? একটু বুঝাই দেও চাইন মুরব্বিরে। ও মুরব্বি, 3 মাসর গর্ভ কইছইন, আপনার 3 মাসর বাচ্চা পেটো। ই কিতা কয়? ও বুড়া কালো আমারে, ই 12টা কান কে বাজাইলো? ও এটা ডাক্তার বেটা, ইটা কিতা কয়? ও ডাক্তার বেটা, ইটা কিতা কয়? ও এটা, ইটা কিতা কয় এটা? মুরব্বি, অউ নেইন আপনার রিপোর্ট। আর আপনে মাসে মাসে আশা কর্মীর লগে একটু যোগাযোগ করবায়, বুঝছো নি? ভালা অইবো। আর স্বাস্থ্যর একটু খেয়াল রাখবায়। কিতা কয়, যাইতাম নি? আপনে যাইন গিয়া। আর একটু কথা কম কইবা, বুঝছো নি? নাতি, না, নাতিন আছে, ভালা লাগতো না, গুইয়া দেবো। যাই, আমি যাই, বার করে যাই। ও নাতিন, নাতিন। ইয়া মাবুদ, এই 17 বছর ডাক্তারির মধ্যে সর্বপ্রথম পাইলাম পুরুষ মানুষ 3 মাসর। কাকু ভাই। ওই। মুখো কিতা অইছে? দেখাই দিয়া দাদা, কি চলি গেছে নি? মুখ জ্বলতো কি? মুখ জ্বলছে না, আরো বড় কাণ্ড এখান অই গেছে। কিতা অইছে? তানরে লইয়া গেছলাম ডাক্তারর কাছে, আর রিপোর্টও আইছে, তাইন 3 মাসর প্রেগনেন্ট। প্রেগনেন্ট নি তুমি? বাচ্চা নি তোমার পেটো? আল্লাহ, ফুয়া না ফুড়ি? আরে, ইতা করছো না রে বা, দুঃখ পাইবা। তুমি আসি নাই, দাদা, তো আসো, আসো। কপাল খুলি গেছে তোমার, বুঝছো না? বুড়া হলো দাদা, দাদার বাচ্চা দিন, আয় রে, আয় রে। নাম রাখিলিমু আনিস মিয়া, ফুয়া অইলে, আর ফুড়ি রাখিলিমু কিতা? সয়ফুল রাখিলিমু। আরাম, আরাম, তোমার ফুর্তি লাগছে নি? ফুর্তি লাগছে? আমি ভালা করে একটু আনিয়া খাওয়াইও তাহলে। ওই, আশার বাড়িতে খবর দেও, ওই চেক করাইতে মাসে মাসে চেক করাইও, খাওয়া যায় না, বাচ্চা পরে নোট করে দিয়ে মরি যায়, বুঝছো? ওই, ওই। না রে ভাই, ইতা কইও না। ও, সাইকেল লাঠি, লাঠি গেছে, চিন্তা করলে আমি ওগুলো লোক দিয়ে তুই ওকে লেঙ্গি মাত্র না, আমি চিন্তা, আমি বেটা চিন্তায় মরি আর চিন্তা করি, তুই বুড়া কালো আমার 12টা কান খরকে বাজাইলো। তুমি এক কাম করো, বাড়িত আপেল টাপেল খাবাই। আমি আঙ্গুর 1 কেজি দিমু পাঠাই আনি, আঙ্গুর আপেল পাঠাই দিমু, কিছু খাইও। বেশি বাড়াইও না, ওজন করতে লইও না, খাওয়া যায় না, ঘটনা ঘটি দিতে পারে, বুঝছো না, বাচ্চা নষ্ট অই দিব। যত করো, কত বছর এক বাচ্চা অইছে, মানষে, ইয়া আল্লাহ, পুরুষ প্রেগনেন্ট। ইয়া, টাকু ভাই, টাকু ভাই, ভাই, ভাই। এই, ওটা ওগুর লগে আর তুই ওগুর পিছে পিছে আর তুই আর দৌড়াইও না। তোরে ঘরকে কইছে, তোরে ঢুল বুটুল বানাইতে, ও যদি সে 12টা বাজাই গিয়া সারা গাঁও নাই ওই আর হবে। আচ্ছা তে, যেখান অইছে ওখানো তো কইছি, আমি এক্সট্রা আর কিতা কইছি, চলো। চলো, চলো, না, আত্মীয় না পরে আরো কিতা অইছে, চলো। এই, গাঁওর মানুষ, টাকু ভাই, 3 মাসর, কোন, 3 মাসর গর্ভবতী, আয় রে। এগুর কথা শুনিয়া লাভ আছে নি, যেখান সত্যি আমি তো ওখানো কইছি। আর বৃষ্টি পড়লে ওখানে আরো ক্ষতি করবো, চলো আমরা যাই। বৃষ্টি পড়লে আরো বড় জরুর আইবো, চলো, চলো। ও তো আমি এমন বিজি আনলাম। এমন ওখান তোমার ওষুধ। ওষুধ চিন্তা হতে নাই নি, বুড়া এখন আমার 12টা কান খাইতে আমার যাইতো। টাকু ভাইর পেটো 3 মাসর বাচ্চা, টাকু ভাইর পেটো 3 মাসর বাচ্চা। এক কি আনন্দ সংবাদ। এত তারা আপামর জনসাধারণ জানানো যাইতেছে যে টাকু ভাইর পেটো 3 মাসর বাচ্চা। 3 মাসর বাচ্চা কিতা অইছে? টাকু ভাই কিতা? টাকু ভাই রে, আমার টাকু ভাই। আচ্ছা। টাকু ভাইর পেটো 3 মাসর বাচ্চা এগু। 3 মাসর বাচ্চা, টাকু ভাই। না, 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 বিষয়টা মানতাম পারলাম না। হায় রে ভাবি, আমার চোখে রিপোর্ট দেখছি, তার নাতিনে খুদ কইছে, বুঝছো না নি? আচ্ছা। যখন আসতে বুঝাই, জুল ডুল উঠে, টাকু ভাইর পেটো 3 মাসর বাচ্চা। ও ভাই, যাও, খালি জানাই দিও, সব মানুষ বুড়া কথা। আমি তো সারা গাঁও বেড়াইমু, তাই তাই নাতিন দিতে নাই, আমার লগে এলামি করে, বুঝছো? ও সুযোগে আমি টাকু ভাই বলে, আমি যাই আর তুমি বেড়াও। একবারে ঘরে ঘরে কইয়া দিবা, ঘরে ঘরে। ওই, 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 ওই। একটি আনন্দ সংবাদ, একটি আনন্দ সংবাদ, টাকু ভাইর পেটো 3 মাসর বাচ্চা। একটি আনন্দ সংবাদ, একটি আনন্দ। আসসালামু আলাইকুম টাকু ভাই। ওয়ালাইকুম আসসালাম। কই থাকি কচুর বান্দা? না, গেছলাম। ও জব্বারর বাড়ি গেছিলাম এক চক্কর। না, না, জব্বার তো বারা বাদ দেন, আপনার অবস্থা কিন্তু খুব শোচনীয়, বুঝছেন নি? আপনি যদি কিবলা ঠিক করে পাহাড় জঙ্গলে আটার পরিবেশ চলছে না, ঠাকু ভাই। ই কিতা কস? আর তুই একটা সঠিক কথা কইলাম, ঠাকু ভাই। ঠাকু ভাই, মাসে মাসে ডাক্তার দেখানোর চেষ্টা করবা, একটু রেস্ট লই। এই, এই, কিতা সাবুত করলি, আন্দাজি মাতস কিতার লাগি? আন্দাজি কিতা কইছে, আন্দাজি মাতিস না বলে। আহা, ঠাকু ভাই, মাইন্ড করবা না, যেটা বাস্তব ঘটনা ঘটছে, ওটাও ঘটিছে, আমার কি দোষ? এই, তো ভাই, যাইতে, খানো যাইতে, যাইতে তো গুছা উঠাইস না, গুছা উঠাইস না। তো যাওয়ার তো সময় হইলে আমি ঠাকু ভাই যাইমু, আমি তো রাস্তাত আপনারে থাকতাম না, কিন্তু দুঃখ লাগের বিষয়টা, এই সময়র মধ্যে এই 12টা বাজা, এটা মানিয়া নেওয়া। ও ঠাকু ভাই, এক কাম করো, তুমি একটু বালা ফল ফ্রুট খাইও, বুঝছো না নি? হয়তো মনে মনে রাগ করতে পারো, নাতি হিসাবে কই অধিকার আছে, তাতে কি আইতে গেছে? এই, এই, তো ভাই, ইটা মনে হচ্ছে রে, আমি সে কইছে মনে হয়, এর শোনা ভাই নু, ইটা কারোর লগে মাতিস না, কারোর লগে মাতিস না। ইটা ডাক্তারর রিপোর্টও আইছে, কিন্তু বিষয়টা আমি আসলে ঠিক মতো কুনটা বুঝ পাইয়ার না। তুই ইটা কারোর লগে মাতিস না রে বাবা। ও ঠাকু ভাই, ইখানে তো আসলে বিষয়টা হইছে কি একটু অন্যরকম। আমরার ভাতিজা দুনিয়াত পয়দা লইব, আপনার বংশর চেরাগ প্রতিষ্ঠিত হইব, ইটা আমরা কত খুশির সংবাদ নানি। আমি তো ইটা জানো মাইক লাগে গাছ ফাটাইয়া কইতাম, সম্মানিত এলাকাবাসী, সম্মানিত এলাকাবাসী। ও ভাই, উঠালা ফুলা, ও টাকান গরম করিস না, গরম করিস না, খুব ভালো লাগছে, এখানে লাগি, লাগি চিন্তা হতো না, আমি মরিয়ার আমার চিন্তা, এই বুড়া কালো করে 12টা খান বাজাইছে, আর খারাপ লাগছে ফুর্তি। ও ঠাকু ভাই, ইনো চিন্তার কুনু কারণ নাই। বিষয়টা হইছে কি, আমি মুখ বন্ধ করি দিমু, যদি একটা শর্ত আমার মানিয়া যায়, যদি নাতিনটা তুমি আমার কাছে সবাই। আচ্ছা, ঠিক আছে। ওটাই, ওটাই, ও সম্মানিত এলাকাবাসী। সম্মানিত এলাকাবাসী। আমার অত বড় হলম কি গান বানাইলো? চিন্তা করতে, এই বুড়া খালি 12টা গান করকে বাজাইলো। সম্মানিত এলাকাবাসী, সম্মানিত এলাকাবাসী, আমাদের ঠাকু ভাই 3 মাসের অন্তঃসত্ত্বা, গর্ভবতী, 3 মাসের বাচ্চা হয়েছে। সম্মানিত এলাকাবাসী, সম্মানিত এলাকাবাসী, আমাদের ঠাকু ভাই 3 মাসের বাচ্চা হয়েছে। ই কিতা কও বা, বেটা মানুষ আবার 3 মাসের বাচ্চা থাকে? আরে রে, আয়, তুমি ঠাকু ভাইর বাড়ি যাও, গিয়া দেখো বেটার কিলা কন্ডিশন, 3 মাস পার অই গেছে। আশা ডেইলি আর চেক আপ করের, বুঝছো না নি? পুয়া পাইবো না ফুড়ি পাইবো, বেটার টেনশনে মাথা খারাপ। ইটা তো বিশ্বাস করা যায় না, মনে হয় তোমার মাথাত দুষ। এ যাও, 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 পাগলামি করো, তুমি যাও, ঠাকুর বাড়ি যাও, গিয়া বেটা কওয়া যায় না, ডেলিভারির সময় মারাও তো যাইতে পারে, দেখো, আচ্ছা, যে দেখিয়াও যাও। স্বীকার করা লাগবে। যদি ডেলিভারির সময় মারা যায়, বেটি তো এই বাইরে, বললে মরে যাবে। সম্মানিত এলাকাবাসী, সম্মানিত এলাকাবাসী, ঠাকুর ভাই, 3 মাসের অন্তঃসত্ত্বা। সম্মানিত এমনে আশারে তো খবর দেওয়া আর না, এমনে ফল, আপেল, আঙ্গুর তো বেশি খাওয়াইও, কারণ 3 মাসের গর্ভ তো বাচ্চাটা সুস্থ সবল থাকো তো, তোমার কপাল খুলছে, তোমার কপাল খুলি গেছে। কিওর প্রেগনেন্ট? জানো নি কিতা ঘটনা ঘটছে? ঘটনা তো আমি ঘটাইছি। হ্যাঁ? কিতা হইছে? কারে কইতাম খুঁজাইয়া পাইয়ার না, ও পাইছি তোমার একজন কওয়ার মতো মানুষ। কিতা কইলা? কিতা হইছে? কিতা হইছে? এদিন অনর মধ্যে তাইন ডাকছিলা। ও তান পেচ্ছাপ বলে ডাক্তারে দিছে পরীক্ষা করার লাগিয়া। আচ্ছা, আচ্ছা। আর আমি পরিষ্কার করা চাইছি, ফুল গাছর গুড়ি গুড়িও তাতে জাবড়া। আর গন্ধ আমি চিনতে পারি না, আমি কই কিতা, কইয়া আমি মুখা খুলিয়া লাইছি। বাদে? বাদে তো তাইন যে গরম অইছইন আমার উপরে। মাই গো, যেমন তাইন আমারে মারবা নি না ধরবা, আমি ডরাইয়া কিতা করছি, আমি কইছি, "আমি তোমার কাছে রাখছি, আমি আনিয়া দিলাম।" ও আচ্ছা, বাদে? কইয়া কিতা করছি, আমরার ঘরর যেন গাইগু আছে। গাভীর গাই? ওই, ও গাইর পেচ্ছাপ আনিয়া দিলাইছি। গাই 3 মাস, আচ্ছা, ও বুঝছি। গাই গাভীর 3 মাস ওর আর থাকবে। কিতা করতাম আনাইলে? আনাইলে আমি এদিন মরি গেলাম নি। আরে, আরে, আমি আর ওই বেটা ডেলিভারির সময় মারা যাইবো। আমি তো আর সহজে তোমারে পাইলাম। তোমার বেটা দেখে তো বাঁচিয়ে দিব। হাসানি, হাসানি চিন্তা করতে খাই বানাওনি। আমারে শেষ পর্যন্ত। আসসালামু আলাইকুম। এই, এই, শাহানা ভাই, তো ভাই, এই, এই, ভাই, এই, মানে, মানে, এই, মানে, এই, হোস ভালা করে দিব, ভালা করে দিব, চিন্তা করতে নাই। ও, ও, তুমি আমার সম্পত্তি খাইতায় নি, তুমি খাইতায় না নি। বুড়া কাল আমার 12টা বাজাই যায়। তোরা তো ওকে মিলিয়ে জমানোর সামনে আমি গাছ বুক খাইতাম পারি না। জীবনে যে থানা ওঠা, বুড়া বেটা। আমি এত হইয়া আমার 12টা কাল লিখে বাজাইলাম, তুকাইয়া ভাই না। তে কিতা করতে আসলাম? এরে তুমি যে বাবে লইছো লাঠি। ওই, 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 ওই। কিতা হয়, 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 তুমি কিতা? কম মাতো, তোমার পেটো বাচ্চা, বাচ্চা নষ্ট হয়ে যাবে। আমি কিতা কইছি, এখন কিতা কইছি, জানতে পারি, পারি। এরে, এরে। জানতে পারি, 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 চিন্তা করতে নাই। বুড়া সময় মারিয়া থানাতে দেয় তুমি। দূর বাবা। পয়লা বেটাগু ডেলিভারির সময় মারা যাইবো। খাইলাই নি কামাই। এই রে। খাই মারাওনি, খাই মারাওনি, চিন্তা করতে নাই নি। ও, ও তুই, তোমরা দুই কে তা হরার করছো, 12টা বাজাইছো। ওনে পেশাব পালাইছে, পালাই যা। গা আইছে না যে তুই আমার বারোটা বাজাইছস। ডাক্তার বেটায় তো তার রিপোর্ট যেখান দিছে, হাছা তো, হাছা তো আমি রিপোর্ট ইখান আবো পর্যন্ত থইছি না, চিন্তা করতে ওখান লইয়া ঘুরিয়ার, ওখান লইয়া ঘুরিয়ার। আমি কই আমার বারোটা খান খেরকে বাজাইলো, ই বুড়া খালো যে আমি গাঁওর মাঝে মুখ দেখাইতাম পারিয়ার না। দেখো, আমি ইচ্ছাকৃত ভাবে কিছু করছি না। তুমি এদিন কিরকম মাততে আছলায় আমারে, আমি ডরাইয়া ও আমি দিশা ফিশা না পাইয়া পরে কিতা করতাম, ও গাইর ছানা আনছি। আমি কিন্তু ভাবছি না যে ও এক চাপে এক গরুর ছানা আর তোমার মুতো ফাল্টা ফাল্টি করলে যেন অত বড় একটা দাঁড়াইবো গিয়া, আমি এটা ভাবছি না। চিন্তা করতরায় নি, চিন্তা করতরায়। আর তুমি খাই, তোমার আর খাল চামড়া তো নাই, কুন্তা নাই, কুন্তা নাই। হুন, তোরে আই বালায় বালায় কইয়ার, বালায় বালায়, যদি আমার সায় সীমানার ভিতরে তোরে আর একদিন দেখমু না নি, কইলাম, তোরে ও মসজিদর খাটল গাছ, অনো ফাঁসি দিমু, ফাঁসি দিমু। আমি গাঁওর মুরব্বি আর দুই চাইরজনরে কইয়া থইছি। তোরে চিন্তা করতরায় নি, নিজে পরগনার মুরব্বি আর আমার ঘরো ওলা, ওলা কাণ্ড চলে, যাগি মানে মানে যাগি। যা, যা বাড়ি যা, যাগি, যা, ফিরি, ফিরি আর, আর, কইরা, কইরা, ঘরো আপেল আর আঙ্গুর তুরা আনলাম, আপনে প্রেগনেন্ট হুনিয়া। ওটা দিলাইলে আমি ঘরো খাইলাম মানে। আমি তো তুমি ফিরাই আনতে কি দাদা, বাড়ি যা, আমি তো আমরা খাইমু, খাইমু। ও যা, ও যা, চিন্তা করতরায়। অনো বও, অনো বও। হুনো, যেছা দিন যেছা কাম কাজ করতে অইলে বুঝিয়া শুনিয়া করিও। দেখছো নি, তোমার এক ভুলর কারণে কিতা অইছে? আমার পেশাবর জায়গা তুমি গাইর ছানা দিছো, আর ছানা দিয়া কিতা করছো, চিন্তা করছো নি? সারা গাঁও নালে ডুল ডুল পিটের, তা ঘুমাই পেটো 3 মাসর